ރެޔަކީ ކަޅުފޮއި އަނދިރި ރެއެކޭ. އުޑުމަތި ވަނީ ބޯ ވިއްސާރަ ވިލާތަކުން ބެދިފައޭ. އިރުއިރުކޮޅާ ކެރީގެ އަސަރު ބިމަށް ފޯރޭ. ދަންވަރުގެ ހަމަހިމޭން ވަގުތުކަމުން އެއްވެސް ދިރޭ އެއްޗެއްގެ ހިލަމެއް ނުވޭ. އައްޑުއަތޮޅު ހިތަދޫގަ މީހުން ނޫޅޭ ހިސާބު ދުރުގަ ރީތި ގޮތަކަށް ހަދާފަ ހުރި ކުޑަ ކޮށިގަނޑެއް ފާޑު ތަނެކޭ. އެ ކޮށިގަނޑު ހުރި ހިސާބުގަނޑުގަ ވަނީ ބިޔަ ރުއްގަސްތަކެކޭ. ޖެހޭ ގަދަ ވަޔާއެކު އެ ރުއްގަސްތައް ހީވަނީ ބިމުން ލުހެލަފާނެ ހެންނޭ. ކަޅުފޮއި އަނދިރި ވިއްސާރަ ރެއެއްކަމުން މުޅި އެ ހިސާބުގަނޑު އޮތީ އަނދިރިކޮށޭ. ދިއްލާފަ ހުރި ބޮތްކެއް ހޮޅިބުރިއެއް ވެސް އެ ހިސާބުގަނޑަކު ނެތޭ. ކިރިޔާ ވެސް ފެންނަން ހުރި އަލިކަމަކީ އެ ކޮޓަރީގެ ކުޑަދޮރުން ބޭރަށް ފޭދިފަ ހުރި ނިދާ ބޮތްކެއްގެ ފަނޑު އަލިކަމެކޭ. ކުޑަދޮރުގަ ހަރުކޮށްފައިވާ ބިއްލޫރިއަކީ ކަޅު ބިއްލޫރިއެއްކަމުން ބޭރުން ކޮޓަރިތެރެ ފެންނަ ވަރެއް ނުވޭ. ކޮޓަރިތެރޭ ހުރި އެނދުގަ ނިދާފަ އެއޮތީ ކާކުކަމެއް ނޭނގެ. ނިދާފަ އޮތީ މޫނު ވަތަށޭ. އެނދުގެ ކައިރީ ބެހެއްޓިފަ ހުރި މޭޒުމަތީ އެ މީހެއްގެ އައިނު އޮތޭ. ނިދަންވެގެން އެތަނުގަ ބޭއްވި ގޮތަށޭ. މޭޒުމައްޗަށް ވަނީ އެއްޗެހިތައް އުކާލެވިފައޭ. ދުވަހު ނޫސްތަކާ ފާޑުފާޑުގެ މަޖައްލާތަކެއް. ބޮއެ ހުސްކޮށްފަ ހުރި ދަޅުތަކާ ފުޅިތަކެއް. މޭޒުމަތީން ތަރުތީބެއް ނެތްކަމާ ފަރުވާ ކުޑަކަމުގެ ނިޝާންތައް ފެނުނުކަމުގަ ވިޔަސް، ކޮޓަރީގެ މައިދޮރާ ކުޑަދޮރު ވަނީ ރަނގަޅަށް ލައްޕާ އެތެރެއިން ތަންޑު އަޅުވާފައޭ. އެނދުގަ ނިދާފަ އޮތް މީހާ ފުރޮޅިލިއޭ. އެއީ އުމުރުން 25 އަހަރުގެ ޝާހުއޭ. އޭނާޔަށް މީހެއްގެ ހިލަމެއް ވިހެން ހީވި ކަހަލައޭ. ސިއްސައިގެން ގޮސް ކުއްލިއަކަށް ލޯ ހުޅުވާލިއޭ. އޭނާޔަށް ފެނުނީ ދޮރުމަތީ ފުރަގަސްދީގެން ހުރި ކަޅު ހިޔަންޏެކޭ. އެއީ ހަމަ ޔަގީނުން ވެސް ވައްކަން ކުރަން އައިސްގެން އުޅޭ ވަގެއްކަން ޝާހުއަށް އެނގުނޭ. އެހެންކަމުން އޭނާ ފޯނުގެ އަތްގަނޑު ނަގާ ފުލުހުންނަށް ގުޅާލިއޭ. ކުއްލިއަކަށް އެ ހިޔަނި ޝާހު އޮތްދިމާއަށް އެނބުރުނޭ. އޭނާގެ ދެލޯ ބޮޑުވީ ފެނުނު ބިރުވެރި މަންޒަރުންނޭ. ޝާހުގެ މޫނުމަތިން ފެންނަމުން ދިޔައީ ހާސްކަމާ ބިރުވެރިކަމޭ. މީހާ ބިރުން ތުރުތުރުލައޭ. ވާރޭ ކަނިތަކާއެކު ގަދަޔަށް ވައިޖެހެމުން ދިޔައިރު މުޅި މީހާވަނީ ދާހިއްލާ ފޯވެފައޭ. އޭނާޔަށް އިތުރަށް އެންމެ ސިކުންތެއް ވެސް ނުލިބުނޭ. އަރުތެރޭން ނުކުތް ގަދަ އަޑާއެކު މުޅި ހިސާބުގަނޑު ހިމޭންވިއޭ. މުޅިން އާ ދުވަހަކަށް އިރުއަރައިފިއޭ. ރޭގަ ކުރި ވިއްސާރަ ވަނީ އަލިވެފައޭ. އާދައިގެ މަތިން ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ މަސައްކަތުގަ ހޭލަމޭލަވެ އުޅޭ. މަގުތަކަށް ބާރު ބޮޑުވެގެން އެއުޅެނީ ސްކޫލަށް ދާ ކުދިންނާ، އޮފީސްތަކަށް ދާ މީހުންނާ ދުއްވާ އެއްޗެހިންނޭ. މަގުގަ ހިނގާ ބިގާވެ އުޅުން މީހުންނާ ދުއްވާ އެއްޗެހި ދުއްވަމުން ދިޔަ މީހުންގެ ސަމާލުކަން ހުއްޓިފައިވަނީ މާ ހެނދުނަކާ ސައިރަން އަޅަމުން އައި ޕޮލިސް ޖިޕާ ދިމާއަށޭ. ކޮންމެ މީހަކަށް ވެސް އެ ދިމާޔަށް ބަލަން ހުރެވުނީ ކޮންމެވެސް ކަންތައްގަނޑެއް ހިނގައިފިކަމުގެ އިޝާރާތެއް ވެގެންނޭ. ޕޮލިސް ޖިޕުގަ އައި ފޮރެންސިކް ޓީމްގެ މެމްބަރުން ކޮޓަރި ތެރެއަށް ވަނޭ. ޓީމުގެ އެންމެން ވެސް ކޮޓަރި ތެރެ ހޯދާ ބަލަމުން ދިޔައީ އެއްވެސް ހެއްކެއް ފެނޭތޯއޭ. އިރުކޮޅަކުން ދުއްވާފަ އައި ސައިކަލެއްގެ އަޑު އިވުނޭ. އެންމެންނަށް އެއްފަހަރާ ކޮޓަރީގެ ދޮރާ ދިމާއަށް ބަލާލެވުނީ މީހަކު އަނގައިން ބުނި އަޑަށޭ. ކޮބާ ހަށިގަނޑު؟ ކޮޓަރީގެ ދޮރުމަތީ ހުރީ ޑިޓެކްޓިވް މުހައްމަދު ލަޔާލްއޭ. އިސްކޮޅުން ދިގުވެފަ ހަމުގެ ކުލަ އައްޔޭ. ކަޅު ފަޓްލޫނަކާ ހުދު އަތްދިގު ގަމީހެއްލާ ބެގީކޮށްފަ ހުރިއިރު ޝާހީ ގޮތެއް ހުއްޓޭ. ސާ، މިއޮތީ. ޓީމްގެ މެމްބަރަކު އެނދާ ދިމާއަށް އިޝާރަތްކޮށްލަމުން ބުންޏޭ. ލަޔާލް އެނދާ ކައިރިއަށް ޖެހިލިއޭ. ޝާހުގެ މުޅި ހަށިގަނޑާ ބެޑްޝީޓު ވަނީ ލެއިން ތަތްތެޅިފައޭ. އެނދުމަތީ އަޅާފަ އޮތް ބެޑްޝީޓުގެ ބޮޑު ބައެއް ވަނީ ކެހިފައޭ. އޭނާ މަރަށް ތެޅިފައިވާ މިންވަރު އެއިން ދޭހަވޭ. ފޯނުގެ އަތްގަނޑު ވެސް އޮތީ އެލިފައޭ. ލަޔާލް ކޮޓަރި ތެރެއަށް ނަޒަރު ހިންގާލިއޭ. އޭރު އޭނާގެ ޓީމްގެ މެމްބަރުން އެއްޗެއް ފެނޭތޯ ތަންތަން ގުއްޑަމުން ދިޔައޭ. އެކަކު ޝާހުގެ ހަށިގަނޑު ފޮޓޯ ނަގަމުން ދިޔައެ. އެއްވެސް އެއްޗަކުން އިނގިލީގެ ނިޝާން ފެނިއްޖެތަ؟ ލަޔާލް ޓީމް ކުރެން އަހާލިއެ. ނޫން ސާ، އަދި ނުފެނެ. ޓީމްގެ ފަރާތުން ޖަވާބު ލިބުނެ. ކުއްލިއަކަށް ލަޔާލްގެ ނަޒަރު ހުއްޓުނީ ކޮޓަރީގެ ދޮރުގަ ހަރުކުރެވިފައިވާ ތަޅަށެ. ތަޅުވަނީ ހަލާކުކޮށްލާފައެ. އެމީހަކު ވަދެފައިވަނީ ދޮރު ހަލާކުކޮށްލައިގެން. ލަޔާލް އެދިމާ ބަލަން ހުރެ ބުންޏެ. ނޫން ސާ. ދޮރު ހަލާކުކޮށްލީ އަޅުގަނޑު. އަޅުގަނޑުމެން އައިރު ކޮޓަރީގެ ދޮރު ހުރީ އެތެރެން ތަޅުލާފަ. ވަދެވޭނެ އިތުރު ގޮތެއް ނެތުމުން އަޅުގަނޑުމެން ހަލާކުކޮށްލީ. ޓީމްގެ މެމްބަރެއްކަމުގައިވާ ޒުހުރީ ބުންޏެ. ލަޔާލްއަށް ހީވީ ކުށް ހީއެކޭ. ކޮޓަރީގެ ކުޑަދޮރު ކައިރިއަށް އޭނާ ޖެހިލިއެ. ކުޑަދޮރު ވެސް ވަނީ ލައްޕާ އެތެރެން ތަންޑުއަޅުވާފައެ. އެކަމަކު ދޮރުތައް ލައްޕާ އެތެރެން ތަންޑުއަޅާފަ ހުރިއިރު ކިހިނެއް އެމީހަކު އެތެރެއަށް ވަނީ؟ ލަޔާލްއަށް އަހާލެވުނެ. ކޮޓަރީގަ ތިބި އެންމެން އެކަކު އަނެކެއްގެ މޫނަށް ބަލާލިއެ. އެއިން އެކަކަށް ވެސް އެ ސުވާލުގެ ޖަވާބެއް ނޭނގެ. ސާ، އަޅުގަނޑު ހިތަށް އަރާ އެމީހާ ނުކުތީވެސް ކިހިނަކުން ބާވައޭ. ޒުހުރީ ވެސް އޭނާގެ ހިތުގަ އުފެދިފައިވާ ސުވާލު ބޭރުކޮށްލިއެ. ތެދެކޭ. އެމީހަކު ނުކުތް ގޮތެއް ވެސް އޮންނަން ވާނެ. ކޮޓަރިތެރެއަށް ވަދެ ނުކުމެ ހަދަން ހުރި ދޮރާ ކުޑަދޮރު ފިޔަވާ އެތަނުން ނިކުމެވެން އިތުރު ގޮތެއް ނެތޭ. އެހެނަސް އެ ދެދޮރު ވެސް ހުރީ ލައްޕާ އެތެރެއިން ތަންޑުއަޅުވާފައޭ. ވީއިރު އެމީހަކު ކޮޓަރިއަށް ވަދެ ނުކުތީ ކިހިނަކުން ބާވައޭ؟ ކުއްލިއަކަށް އެންމެންގެ ސަމާލުކަން ހުއްޓުނީ ޓީމްގެ މެމްބަރަކު އެނދުކައިރީ ތަޅުންމައްޗަށް ވެއްޓިފައި އިން އިސްތަށިކޮޅެއް ނަގާ ދައްކާލުމުންނޭ. އިސްތަށި؟ އެންމެންނަށް ވެސް އެއްފަހަރާ އަހާލެވުނެ. އަވަހަށް ތީތިކޮޅު ލެބަށް ފޮނުވާ. ލަޔާލް އިރުޝާދު ދިނެ. އެއަށްފަހު އޭނާ ނުކުތީ ބޭރަށެ. ބޭރަށް ނުކުމެ ކޮޓަރި ހުރި ހިސާބު ހޯދަނިކޮށް އޭނާގެ ނޭފަތުގަ ޖެހުނީ ނުބައި ވަހެކޭ. އެ ވަސް އަންނަ ދިމާއަށް އޭނާ ދިޔައޭ. ވަސްގަނޑު އައީ ގޭގެ އަނެއްފަރާތުގަ ހެދިފާ ހުރި ވިނަގަސްތަކުގެ ތެރެއިންނޭ. ގަސްތަކާ ކައިރިވަމުން ދިޔަ ވަރަކަށް އެ ވަސް އައީ ގަދަވަމުންނޭ. ގަސްތައް ފޭކޮށްލުމަށްފަހު އޭނާ ބަލާލިއޭ. ކަމަކު ދާކަށް ނެތޭ. ގަސްތައް ފޭކޮށްލި ވަގުތު އޭނާގެ ލޮލުގަ އަޅައިގަތީ ކުނިވެފައި ކަޅު ބުޅަލެކޭ. ވަގުތުން އޭނާގެ ޓީމަށް ގޮވާ ގެނެސް ވަޅެއް ކޮނެފަ އެ ބުޅާ ވަޅުލިއޭ.